기침이 계속 나오세요? 기침 소리로 폐 건강을 알 수 있어요. 먼저 깊게 숨을 들이마시고 큰 소리로 기침해 보세요. 마른 기침이 콜록콜록 난다면 감기나 알레르기일 수 있어요. 가래가 섞인 축축한 기침이라면 기관지염이나 폐렴 의심. 쌕쌕거리며 기침한다면 천식이나 만성 폐쇄성 폐질환. 기침할 때 피가 섞여 나온다면 폐암이나 결핵 가능성. 즉시 병원 가세요. 밤에만 심하게 기침한다면 심장질환일 수도 있어요. 3주 이상 기침이 계속되면 반드시 흉부 엑스레이 찍어보세요. 지금 기침해서 소리 들어보세요.